เจริญพร สวัสดีสำบายดีพ่อแม่พี่ๆ ทุกท่านทุกคน ที่กำลังติดตามรับชมอยู่เนาะ ตอนนี้หลวงพี่กำลังจะเตรียมของไปเนาะ เตรียมอุปกรณ์กีฬา เกี่ยวกับการเรียนเนาะ เกี่ยวกับการเรียน บ่แม่น เกี่ยวกับกีฬาเนาะ ขออภัย ให้นักเรียนเนาะ ก็ได้คุยกับอาจารย์เพิ่นแล้ว โทรหา โทรคุยกับอาจารย์เมื่อวานนี้ ว่า 3 โมงเช้าเนาะ หรือว่า 9 โมง จะได้เดินไปโรงเรียน ตอนนี้หลวงพี่เตรียมของเรียบร้อยแล้ว เดี๋ยวจะมาเล่าให้เบิ่ง เล่าให้ฟังเนาะ เมื่อวานนี้มาถึงประมาณ หลังจากรถดับกลางทางเนาะ ก็ให้พี่ชายมารับต่อ มาถึงกับพอดีทุ่มหนึ่ง ทุ่มครึ่ง ทุ่มครึ่งถึงบ้าน ก็เลยมันมืดเนาะ ก็เลยถ่ายบ่ได้ อันนี้ตื่นเช้ามา 2 โมงเช้าเนาะ ตอนนี้ ก็สิได้มาอัปเดต ว่าถึงไหนแล้วเนาะ ฮอดทุ่มหนึ่งเนาะ พี่โทรหา คุยกับหัวหน้าหมวดเนาะ หรือว่าผู้อำนวยการของโรงเรียนมัธยม แกก็ว่า แกว่าง แกว่าง ก็พอดีเลย จะได้ไปมอบ แล้วก็จะได้บันทึกภาพเนาะ เป็นหลักฐานการถวาย การมอบนะ พอหลวงพี่จะไปมอบเครื่องกีฬา เดี๋ยวจะให้เบิ่งนะ ว่ามันมีหยัง มีกัดต่อ มีหมากบาน มีวอลเลย์บอล มีวอลเลย์บอลเนาะ วอลเลย์บอล แล้วก็ฟุตบอล แล้วก็จะมีแบดมินตันเนาะ แล้วก็จะมีถุงมือ ถุงมือรักษาประตูไง เดี๋ยวจะให้เบิ่งเนาะ ไม่ซื้อ หลวงพี่จะไปมอบให้มัธยม แล้วก็ประถมเนาะ ก็คือมัธยมประถมมันจะติดกันเลย มันโรงเรียนอยู่ติดกันเลย เดี๋ยวจะย่างไปเอาของกันนะ เลื่อนชั้น ยกชั้นให้ เลื่อนให้ นี่เนาะ นี่เนาะ ประมาณนี้ โอ้ย คือบ่เห็นนะ ก็เดี๋ยวจะเอาให้เบิ่งเนาะ ประมาณนี้เนาะ จะเป็นอะไรพวก แม่น แม่น ว่าจะหาให้เด็กน้อยถือให้อ่ะ อันนี้เนาะ ที่หลวงพี่จะไปบริจาคนะ ก็แจ้งข่าวให้โยมแม่ทางฝั่งไทยฮู้จักนำเนาะ มันมีหมากบอลเนาะ แล้วก็บอล แล้วก็มีอันนี้เป็นถุงมือเนาะ แล้วก็หมากบอลนี่พอดี หนึ่ง สอง สาม สี่ ห้า หก พอดีหกเนาะ หกเจ็ด หกเจ็ดหน่วยเนาะ บอลหกเจ็ดหน่วย อันนี้เป็นบอลบันตี บันตีเนาะ แล้วบันส่ง อันนี้ซื้อเมื่อวานเลยนะ ที่ว่า อันนี้อันหนึ่ง คู่หนึ่ง แบตเนาะ ราคาจะ เพราะราคาประมาณ 500 นะ อันหนึ่งเนี่ย อันเดียว 500 300,000 300,000 500 บาท ประมาณ 500 บาท นี่เนาะ ที่หลวงพี่ซื้อนะ อันนี้ 1,100 ก้อนนี่แกประมาณ 500 เนาะ 400 กว่านี่แหละ 300-400 กว่า แล้วก็จะมีอันนี้นะ เนี่ย อันนี้เดี๋ยวสิขอเว้าอีกทีหนึ่งเนาะ สำหรับคนที่บ่เข้าใจเลยก็บ่ฮู้ใช่ปะ เป็นหยังหลวงพี่คือซื้อแต่อุปกรณ์หรือว่ากีฬาเนาะ เพราะว่าหลวงพี่บ่อยากเอาหนังสือเนาะไปบริจาคหรือว่าปึ้มเขียนหั้นนะ หนังสือเขียนหั้นนะ เพราะว่ามัน ถ้าบริจาคมันบริจาคแต่ผู้หนึ่งก็มีแต่เล่มเดียวหั้นบ่ เด็กน้อยหรือว่าเขาก็บ่ใส่คือเก่าอะ เขาจะบ่ใส่ เขาบ่ใส่คือเก่า เพราะว่าเขาซื้อเป็นโหลเนาะ เป็นตับ เขาบ่ใส่คือเก่า ซื้ออันนี้น่าจะดีกว่า น่าจะให้เขาออกกำลังกาย ให้เด็กน้อยเตะบอลออกกำลังกาย เพราะว่าอยู่บ้านนอกนี่มันหายากเนาะ คันเว้าเรื่องอันนี้นะ กีฬานะ อุปกรณ์เกี่ยวกับกีฬานี่หายาก โดนๆ จะมีคนมา ในครูเขาก็บ่ซื้อเด้เนาะ เขาเอาแต่เงินแบบบริจาคบ่ว่าซื้อนะ เพราะว่าในครูเขาก็มีภาระ อาจารย์ ครูบาอาจารย์ นี่เนาะ นี่ซื้อ ก็มีแต่บอลเนาะ มีแต่บอลเลย มีแต่บอล อันนี้ก็ถุงมือเนาะ ก็ซื้อคู่หนึ่งเนาะ เพราะว่าเวลาแข่งกีฬาเนี่ยก็จะมีเป็นคู่อยู่แล้วเนาะ ประมาณนี้เนาะ เอาบอลนี่หนึ่ง สอง สองแล้วเนาะ สาม สี่ ห้า หก พอดีหกเนาะ นี่สี่หก แล้วก็จะมีอันนี้นั่น อันนี้ไว้ตีแบดนะ ไว้ตีแบด ใส่เวลาตีแบด ตะนางเนาะ อันนี้ก็จะเป็นลูกไม้ตีแบดนะ อันนี้ประมาณ 100 กว่าบาทนะ 200 พอดี พอดีเอา 120 ประมาณนี้ ตัวนี้นะ หนึ่ง สอง สาม สี่ ห้า หก เอ้า หนึ่ง เอ้ย หนึ่ง อ๋อ หนึ่ง สี่ เอ้า ห้า หก พอดีหกเนาะ หกหน่วย นำบริจาค แล้วก็จะมีอันนี้หน่วยหนึ่งนะ เจ็ดกับตัวนี้ คันไล่กระต่อนะ ส่วนหลายก็เอานำเข้าจากประเทศไทยเนาะ เพราะว่าหนังสือก็เป็นหนังสือไทยเห็นบ่ บริษัท เออ มาแต่ไทยเนาะ หลวงพ่อเองเนี่ย มาจากประเทศไทย นำเข้า เออ เดี๋ยวสิเก็บเข้ากันเนาะ เก็บเข้ากัน ไปสรุปให้ฟังเนาะ หลวงพี่ก็จะให้มัธยม 2 เนาะ เออ มัธยม 4 ประถม 2 เนาะ ประถมจะให้ตัวนี้ ประถมจะให้ตัวนี้ เพราะว่าเด็กน้อยเขาจะบ่หลายปานใดนะ หลายอยู่ แต่ว่าหมายถึงมันจะบ่มีผู้ใหญ่ปานใด เขาจะบ่เล่น เด็กน้อยเขาจะ เขาบ่ได้เล่นนะ เด็กน้อยมีแต่ ป.5 ป.4 ป.5 กับตัวนี้นะ อันนี้ก็บอลเอาไว้เตะ อันนี้ไว้บอลตีนะ บอลตี ตัวนี้บอลตี อันนี้วอลเลย์บอล อันนี้ฟุตบอล อันนี้วอลเลย์บอลเนาะ อันนี้ฟุตบอล ให้ประถม ส่วนถุงมือนี่ก็สิให้ ที่จะไปแจกให้แต่อันมัธยมเนาะ เพราะว่าเขาจะมีแข่งกีฬาประจำ เขาเรียกว่าแข่งห้องเนาะ ห้องต่อห้องมาแข่งกัน บ้านดงพีนี่จะมีแต่ ม.ต้นเนาะ ประถม แล้วก็ ม.ต้น ถึง ม.4 ม.5 ก็ไปเรียนอยู่ต่างตำบลเนาะ บางคนก็เรียนในอำเภอเมือง เรียนในอำเภอเลย แต่ว่าส่วนหลายนี่ ตำบลดงพีเนี่ยบ่มีนะ บ่มีถึง ม.7 มีแต่ ฮอดแต่ ม.ต้นนะ นี่เนาะ ประมาณ ส่วน เดี๋ยวพี่เขาเก็บใส่อันนี้ก่อนเนาะ แต่มีแต่บอลเนาะ เนี่ยพ่อแม่ เพราะหลวงพี่มาแจกหรือว่าบริจาคให้ มันเป็นโรงเรียนเก่าของหลวงพี่เคยเรียนเนาะ แล้วก็มีครูบาอาจารย์รู้จักอยู่ บางคนก็จำบ่ได้เนาะ ส่วนหลายก็จำบ่ได้ มันโดนละ 7-8 ปีละ ก็หลวงพี่ติดต่อผู้ใหญ่บ้านเนาะ เราบ่รับสายนะ เดี๋ยวจะเดินไปหาเรา ผู้ใหญ่บ้าน บ้านหลวงพี่เนี่ยนะ หลวงพี่เตรียมของแล้วเนาะ อันนี้คู่หนึ่ง โอ้ อันละ 500 พอดี 1,000 ตัวนี้นะ บ่รู้อยู่ไทยนี่แพงบ่แพง เดี๋ยวให้โยมพ่อโยมแม่นี่ที่ติดตามรับชมว่ามันแพงบ่เนาะ คันมันแพงก็ หลวงพี่อยากฮู้ราคาว่าอยู่ไทยนี่ส่ำใดเนาะ ราคาถึง 500 ไหม อันนี้ 500 นะ 500 เกือบๆ 500 นั่นแหละ รวมๆ ก็คือ 500 เลย ตีเป็น 500 เลย อันหนึ่งไปที่ 1,000 คู่หนึ่งนะ 1,000 แล้วก็ซื้อแยกอีก ลูกอันแบตนั่นนะ ซื้อแยกอีก หลวงพี่หาลูกมันแพงเลย เพราะว่ามันจะมีโตถืกแล้วก็โตธรรมดา หลวงพี่ อันนี้ดีที่สุดนะ ถือว่าดีที่สุดเพิ่นว่านะ ก็เลยแพงอ่ะ ก็ขอสรุปเนาะ สรุป เดี๋ยว มีดินอยู่นะ เอาดินอยู่นะ เป็นเขียนอยู่เนาะ อันนี้เป็นบิลที่หลวงพี่ซื้อเมื่อวานเนี่ยนะ หลังจากจ่ายตังค์ มันก็จะให้เอาบิลให้เนาะ บิล เดี๋ยวอ่านให้เบิ่งเนาะ เห็นบ่เนาะ รวมนี่ทั้งหมดก็ประมาณ ถ้าตีเป็นเงิน ไล่เป็นเงินกีบกันเนาะ ขอไล่เป็นเงินกีบกัน ถ้าเงินกีบนี่เนาะ โยมพ่อโยมแม่ พี่ๆ ทุกท่านทุกคน เดี๋ยวฟังไปนำกันเนาะ หลวงพี่จะสรุป ก็คือ หลวงพี่นำปัจจัยหรือว่าโยมพ่อโยมแม่ พ่อแม่ อยู่ทางขอนแก่นเนาะ เพิ่นใช้คำว่าเพิ่นทำบุญหรือว่าเพิ่นบริจาคนำเนาะ เพิ่นให้หลวงพี่เนี่ย เพิ่นเอาปัจจัยให้หลวงพี่ไปซื้อของ คนละ 500 คนละ 300 คนละ 200 เนาะ ก็หลายแม่อยู่ ก็รวมๆ ก็หลวงพี่จะไล่เป็นรายจ่ายเลยเนาะ เพราะว่าหลวงพี่จะ ก่อนที่หลวงพี่จะขอขอบใจและก็แสดงความขอบใจกับ และก็อนุโมทนาสาธุกับโยมแม่เพิ่นเนาะ เป็นจำนวนเนาะ สรุปรวมทั้งหมด หลวงพี่ซื้ออุปกรณ์จะไปแจก ไปถวาย ไปบริจาคเนาะ ไปมอบให้มื้อนี้นะ เป็นจำนวน 2,950,000 2,950,000 กีบ บ่แม่น 2 ล้านบาทเด้อ ถ้าตีเป็นเงินบาทนี่ก็ประมาณ 4,400 กว่าบาท 4,400 กว่าบาทนะ เพราะว่ามันแพงเนาะ ทุกสิ่งทุกอย่างมันแพงหมดเลย ราคามันก็แพงเนาะ มันก็เลย ก็หลวงพี่ก็สิได้ขอขอบคุณ แล้วก็สิฟ้าวไปมอบเนาะ เพราะว่าได้โทรนัดอาจารย์ ครูบาอาจารย์เพิ่นแล้ว ก็ขอขอบคุณโยมพ่อ โยมแม่พี่ๆ ท่านทุกคนที่ทำบุญ ที่ช่วย ที่สนับสนุนเนาะ หลวงพี่ ให้หลวงพี่ไปซื้ออุปกรณ์กีฬาให้นักเรียนอยู่บ้านนอกบ้านนาเนาะ อยู่ชนบทห่างไกลในเมือง บ้านหลวงพี่นี่ก็อยู่บ้านนอกเนาะ ก็ขอให้โยมพ่อโยมแม่นี่จงมีแต่ความสุข ความเจริญ มีอายุ วัณโณ สุขัง พลัง ความเจ็บอย่าได้ ความไข้อย่ามี ขอให้มีสุขภาพร่างกายที่แข็งแรง ปราศจากโรคภัยไข้เจ็บ ทุกท่านทุกคน ขอให้จงมีแต่ความร่มเย็นในจิตในใจ หายโศก หายโรค หายภัย หายพยาธิโรคา ทุกท่านทุกคนจงมีแต่ความสุขความเจริญในหน้าที่การงาน ประสบความสำเร็จ ขอให้มีแต่ชีวิตที่รุ่งเรืองเนาะ อย่างเจริญ สุดท้ายเลยก็ขอให้มีสุขภาพที่ร่างกายที่สมบูรณ์ ทุกท่านทุกคนแข็งแรงเนาะ อยู่ดีมีแรง เอาเจริญพร สาธุ ก็สิขอปิดคลิปก่อนเนาะ โยมพ่อโยมแม่ ปิดคลิปก่อน เจอกัน เดี๋ยวหลวงพี่จะมาเล่าอีกทีหนึ่งว่ามันเป็นจั่งใดนะ ก็สิถ่ายคลิปเด็กน้อยอยู่ หลวงพี่จะมาถ่ายรูปอยู่ มอบให้สิถ่ายรูปนำครูอาจารย์เพิ่น ก็สิได้โพสต์ลงเฟซอยู่ แล้วก็ลงยูทูบนำ ให้โยมพ่อพี่ๆ ทุกท่านทุกคน โยมแม่เนาะ ที่ติดตาม แล้วก็ หรือว่ากำลังติดตามอยู่ ก็ทักทายสบายดีเจริญพรเด้อ หลวงพี่เป็นคน สปป ลาวเนาะ ที่มาเรียน ที่กำลังศึกษาเรียนอยู่ไทย อยู่เมืองไทย ก็คืออยู่ที่ขอนแก่น หลวงพี่เรียนอยู่ที่มหาจุฬาเนาะ เรียนอยู่ปี 3 แล้ว เดือนมิถุนานี่ก็สิเปิดเทอม ก็สิเป็นปี 4 แล้ว เรียนอยู่ปี 4 อยู่ปริญญาเนาะ มีเรียนปริญญาตรี 4 ปี หลักสูตร 4 ปี ก็สิใกล้สิจบแล้ว อีกปีหนึ่ง สิขอปิดคลิปก่อนนะ มันยาวแล้ว ขอเจริญพร เจอกันคลิปวิดีโอต่อไป เอาเจริญพร สวัสดี สำบายดี